언제 냄새 맡고 오셨어요? 네. 네. 호박 먹고 싶었어. 되게 먹고 싶었어. 네, 단호박. 먹고 싶어요. 금방 만들어줄게. 내일 되면 먹을 수 있어. 알겠지? 금방 말려줄게요. 금방 줄게. 먹고 싶어. 먹고 싶어. 12시간만 참아. 알겠지? 금방 올 거야. 12시간. 응? 그러면 단호박으로 짜줄게. 이거 금방 짜서 추루 만들어줄게. 알겠지? 냄새 좋아. 무서워. 알았지? 만들어줄게.
잘했어. 아이 맛있어. 아이 맛있어. 그만. 그만. 알았어, 알았어. 앉아. 알았어. 맛있었어? 더 없어 이제. 끝. 너무 많이 먹었어. 그치? 아이 잘 먹었다. 아이 잘 먹었다. 아이 맛있다. 내일 또 줄게. 서서 오지 말고. 서서 오지 말고. 가. 빨리 앉아야지. 앉아.